เมตตาธรรมหลวงพ่อ ครูบาอาจ๋ารย์ตังปู๊นเลยเนาะ ต้านอาจ๋ารย์วรรณชัย ครูบาอาจ๋ารย์ตังปู๊น ถ้าพร้อมก็กราบไหว้สานิมนต์นะครับ เวลาเฮามันมีหลายลูก 3 โมงก็คงจะเรียบร้อยเนาะ มีตี้วางแล้วบ่ ปอละ ปอละ อันนี้น้ำธรรมดาเอาแล้วกั๋น น้ำธรรมดาละ โอ้ นี่ๆ อันนี้ของธนพรเนี่ย นั่นกาแฟ เออ เหมือนกั๋น เดี๋ยวก่อนนะ อันนี้สีเขียวเนอะ นั่นน่ะ เออ มันเป๋นอย่าง อันนี้ก็ได้ เดี๋ยวๆ ขอบคุณเนอะ ถ้ามาเถิงสองก็เอาเถิงสองอะ กาแฟ ขอบคุณเนอะ นิมนต์ครูบาอาจ๋ารย์ตังบนเนาะ เดี๋ยวก็ตังปะลำนี่เกือบจะเต็มแล้วนะ บ่าเดี่ยวนี้ ขอบคุณเนอะ สายปี้สายน้องเฮามากั๋นนักหนาป่าป้านมากปวงหลงหลาย วันนี้เดี๋ยวจะได้นิมนต์ตุ๊ปี้เจริญได้เช็คไมค์แถมกำเนาะ ครับ เดี๋ยวจะได้นิมนต์ตุ๊ปี้เจริญ โชติธัมโม ได้เช็คไมค์แถมกำ ขอบคุณเนอะ โฮงตาน ตะกี้เปิ้นเอาน้ำมาถวาย เจ้าภาพโฮงตาน โยมตี้มาใหม่ ตุ๊ปี้เลินว่าหื้อไปลงทะเบียนก่อน ไปลงจื้อก่อนเนอะ จะได้ฮับของนะ หลังจากเตศน์แล้ว ปุตโตพอกะ โบนั้นน่ะ แจกหมดอันนั้น บ่เหลือสักอันนะนี่ ดู มีแผวผ้าห่มหมอนมุ้ง มีทุกอย่าง กระติกน้ำฮ้อน กระติกน้ำเย็น หม้อหุงข้าวไฟฟ้า นะ พัดลม ดู มีหลายอย่าง ดู อี อุ้ย ป้อเอามาทำละ มากั๋นหลายอย่าง ก็เดี๋ยวอีแม่เขาพันผู้นึ่งผู้ใดตี้ยังเอาข้าวต้มคาราบาวมาแล้ว มาจากปางปอยเนาะ โอ้ แจกฟรีๆ ปี้น้องไต ปี้น้องไตเฮา ไหมสุงค่า ไหมสุงค่า แล้วก็ตังน้ำชากาแฟตวยเนาะ เจ เจ แม่เจ เอาเลยแม่ กิ๋น กิ๋น อย่ามัวจิตยัง กิ๋นเมื่อดังสาบ กิ๋นอย่ามันอุ่นๆ ฮ้อนๆ นี่เนาะ กิ๋นจะไปกั๋วผาน ตานจะไปกั๋วเสี้ยง ถ้าใครอยากกิ๋นเมี่ยงก็ปุ้น ปะลำปุ้น นะแม่ อ๋อ อ๋อ ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นเอาจ๊าง แล้วก็เป๋นถุงจัดงามเนาะ จากวัดจ๊างกำนะ เปิ้นเอามาจับฉลาก เอามา 50 นะแม่เนาะ อันใหญ่อันน้อยมีเนาะ ขอบคุณเนาะ อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค เจ้าอาวาสวัดจ๊างกำ เปิ้นเอาถุงจัดงามเนาะ มอกปอดี เข้ามานั่งตังในนะโยมเนาะ ใผยังบ่ได้ลงทะเบียน หรือว่าจะไปปู๋จาดอกไม้ธูปเทียนนะ ก็เจิญเนาะ ขันศีลขันสุมามีตังในปี้เนาะ ญาติโยมตังหลาย จะปู๋จาบริจาคกัณฑ์เตศน์มาจ่อมตี้พานนี่ หลวงพ่อต๋า เปิ้นได้จัดวันนี้แล้วเนาะ ต๋ามเจตนาแม่ ตะกี้แม่ปราณีเนาะ แม่ปราณีนี่เปิ้นเป๋นตั๋วแทนปี้น้องตังแม่มาว แม่มาวก็อยู่ในอำเภอฝางเฮาเนี่ยนะ เปิ้นก็ได้มาแสดงตนแสดงตั๋วแล้วนะ แต่ว่าเปิ้นก็โทรมาหาตุ๊ลุง รายก๋านตุ๊ลุง แล้วก็ตี้เป๋นประจ๋ำก็แม่จันสม แม่จันสม แต่ว่าโทรหลังไมค์นี่ตลอดก็คือป้อยนต์เขาเนี่ย ป้อบุญศรีเขาเนี่ย เปิ้นโทรหลังไมค์ หลายๆ ท่านตวยเนาะ ต้องขอขอบคุณเน่อ ตางปู๊นก็ฮับได้ตลอดเน่อ ใผจะกิ๋นอันใดก็เจิญกั๋นได้ตลอดเวลาเนาะ ญาติโยมตี้ได้ฮ่วมทำบุญด้วยปัจจัยเงินทองตี้หื้อหามาได้ด้วยน้ำพักน้ำแรง ด้วยหยาดเหงื่อเผื่อแรงก๋าย โอ้ วันนี้เจริญปอน ชมรมน้อยหนานจากเวียงป่าเป้า ปี้หนานชอบม่วน ปี้หนานกั๋นเอง เดี๋ยวมานะเพ่กำ โจคดีมีชัยแต๊ๆ อันนี้เปิ้นเอาของบุดู วิทยุดำสี่ห้าเครื่องก่อนนี่ เอาอี้ก่า อันนี้เฮาได้ฟังเปิ้นนะโยมเน่อ เปิ้นออกรายก๋านทุกวันจันทร์วันพุธนะ เวลาตั้งแต่บ่าย 3 โมงเถิง 5 โมงเนี่ย อภินันท์ ชอบม่วน อภินันท์กั๋นเองมาแล้ว เดี๋ยวจะหื้อเปิ้นแนะนำตั๋วหื้อหน้อย ตุ๊ลุงก็กำมาเมินเกรงใจ๋เปิ้น เจริญพรนะปี้เลยอ้าย อันนี้ปี้อ้ายต๋ายหัวเฮา ถ้ามาเมื่อใดตุ๊ลุงส่งไมค์กู้เตื้อละ โอ้ เครื่องเสียงตุ๊ปี้เลยนี่เสียงดังฟังชัด ถ่ายทอดด้วยนะ แต่เดี๋ยวเปิ้นขอเวลากำเดียวไว้นะ เอา ไหว้สาตุ๊ปี้ครับ นิมนต์เข้ามาด้านในอะ ก็เดี๋ยวถ้าพร้อมแล้วก็ป้อน้อยป้อหนานเขานะ เปิ้นเป๋นดีเจ แล้วก็จอยจัดเน็ตเป๋นผู้จานด้วยเนาะ ป้อหนานชอบม่วนเฮานี่นะ เวียนตานจัดเน็ตอะนะ เปิ้นฝากมาก่ะ เปิ้นฝากมา ตุ๊ปี้แก้วมาก่อน มาเฮ้ มาเฮ้ เดี๋ยว อ๋อ ป้อยนต์เปิ้นฮอมซื้อตี้ดินแถม 1 ตารางเนาะ ซื้อตี้ดินตี้วัดมหาประสิทธิ์ เดี๋ยวตุ๊ลุงก็ต้องเขียนจื้อก่อน เดี๋ยวเขียนจื้อ เดี๋ยวป้อยนต์ ป้อยนต์ เดี๋ยวเขียนจื้อเฮาก่ะ เดี๋ยวมันจะหลงกั๋น เอาซองเป่าตุ๊ปี้เลินน่ะ ขอซองเป่าตี้ตุ๊ปี้เลินมาซอง อันนี้เปิ้นจะฮอมต้านมหาประสิทธิ์เนาะ ฮอมต้านมหาประสิทธิ์ ศรัทธาญาติโยมก็เดี๋ยวจะได้มอบเวรประเคนไมค์ไปตางตุ๊ปี้แก้ว ตุ๊ลุงแก้ว อันนี้เปิ้นเตสน์ธรรมทุกวันจันทร์เนาะ ฟังได้เวลา 2 ทุ่มถึง 4 ทุ่ม นิมนต์ตุ๊ปี้ตางนี้หน่อยนะครับ ตุ๊ปี้นิมนต์นั่งตางนี้ ได้โชว์ตั๋วดำน้อย เพราะตุ๊ปี้นี่ถ้าอายุแล้วจะนักเหลือผม แต่ว่าเขาหน้าต๋าเปิ้นหนุ่มเหลือผม ไหว้สาตุ๊ปี้แก้วจากวัดพระนอนม่อนจอมพอได้ ณ บัดนี้ครับผม นิมนต์ครับ จื้อเสียงดี บ่มีสตางค์ จื้อเสียงดัง สตางค์บ่มี ก็ขอความเจริญพร เจริญสุข แก่คณะศรัทธา ป้ออุ๊ยแม่อุ๊ย ญาติโยมวงศา ตังวันตกวันออก หอกใต้หนเหนือ วันนี้ก็เป๋นนิมิตหมายอันดี ตี้บรรดาคณะศรัทธา ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ คลื่นสีขาวตังหลาย เอา วันนี้ขาวหมดเนาะ รับรองขาว ตึงจิตขาวตึงใจ๋ ถ้าบ่ขาวจิตขาวใจ๋ รับรองบ่ดั้นด้นมาเถิงตี้นี่เนาะ เพราะฉะนั้นก็จากเวียงป่าเป้ามาฝางนี่ก็บ่ใจ้น้อยๆ นะ หลายร้อยกิโลเหมือนกั๋นเนาะ แล้วป้อแม่ปี้น้องมาจากตังเจียงใหม่ก็มี ตังจอมตอง ตังดอยหล่อ ตังตี้ไหน โอ้ หลายตี้หลายแห่ง วันนี้ฮู้สึกมากั๋นนัก ก็เป๋นตี้น่ายินดี ในก๋องบุญก๋องกุศล ตี้หมู่เฮาได้มีโอกาสมาเถิงวันนี้แถมวันนึ่ง ตะวานี้ก็ถือได้ว่าเป๋นวันโจคดีของเฮาเหมือนกั๋น ตี้เฮาผ่านไปได้มาเถิงวันนี้เนาะ ก็เพราะฉะนั้นก็วันนี้ก็บรรดาป้อแม่ปี้น้องคณะศรัทธา โอ้ วัดเฮานี่เปิ้นมีสร้างอะหยังก่อตุ๊ปี้ เปิ้นอันนี้นะ สมทบทุนในการเผยแผ่ธรรมวิทยุ อ๋อ อ๋อ โอเค เฮาก็บ่ฮู้ข้อมูลเนาะ จู่ๆ ก็มา เอี้ย บางคนมักไมค์น่ะ ขนาดตกน้ำบ่อเขาเอาไมค์หล่อ มันยังบ่ต้องเอาใก้ใจ๊เกินลูก อันนี้ชมรมผู้มักไมค์ ชมรมผู้มักไมค์นะ ไปตี้ไหนนี่ไมค์ บางทีเปิ้นบ่หื้อนี่ เอาติดตั๋วไปตวยลูก มานี่ฮู้สึกว่าบ่ได้เอามาตวย ก็ขอขอบคุณกับอี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ นักศีลนักบุญทุกผู้ทุกท่านเนาะ เฮาก็จะ เฮามีคลื่นสถานีวิทยุส่วนกลางของอำเภอฝางของเฮานี่นะ ก็เป๋นคลื่นวิทยุตี้ต้องอาศัยเนาะ เฮาบ่ใจ้ว่าจะตั้งขึ้นมาสุ่มสี่สุ่มห้าเนาะ มันก็ต้องใจ๊ ปัจจัยหลายอย่างตี้จะมาเป๋นคลื่นวิทยุได้ อย่างน้อยก็ต้องก้าน้ำ ก้าไฟ ก้าสะปะสะเปด ก้าอินเทอร์เน็ต ก้านั่นก้านี่ กว่ามันจะเป๋นคลื่นวิทยุขึ้นมาได้ ท่านเจ้าอาวาสเปิ้นก็ลงทุนไปนักเนาะ ลำพังส่วนตั๋วเปิ้น เปิ้นก็ลงทุนมานักแล้ว เพราะฉะนั้นเฮาก็น่าหันอกหันใจ๋ เปิ้นก็เป๋นฝ่ายนึ่งในก๋านเผยแผ่ธรรมะ หื้อกับหมู่เฮาได้ฟังตุ๊เจ้าเตสน์ ได้ฟังตุ๊เจ้าอู้ม่วนๆ ต๋นไหนม่วน ต๋นไหนบ่ม่วนก็ คณะศรัทธาญาติโยมตังหลายก็ได้ยินได้ฟังกั๋น อย่างตุ๊ปี้เฮาโฆษกเนาะ ตุ๊ปี้นันท์นี่นะ พระสมุเนาะ ชัยวัฒน์นะ พระสมุชัยวัฒน์เฮาเนี่ย ตุ๊ปี้นันท์เฮาเนี่ยนะ เฮาฮู้จักในนามตุ๊ปี้นันท์ลอ เปิ้นก็จัดอยู่รายก๋านนึ่ง โอ้ รายก๋านนี่คนฮิต รายก๋านป้อแม่ปี้น้องจาวยองนะ แต่เปิ้นจัดเจ๊าไปหน้อยเนาะ เพราะต้องลุกขึ้นมาเปิดสถานี ดูแลสถานีก็จ๋ำเป๋นได้จัดรายก๋านปี้น้องจาวยองเนาะ ก็เป๋นตี้นิยมชมชอบของปี้น้องไต ปี้น้องยอง เพราะว่าไตกับยองมันก็ฟังกั๋นฮู้เรื่องอยู่นะ เพราะฉะนั้นอย่างใดก็ขอฝากไว้ในความทรงจ๋ำของบรรดาญาติโยม สำหรับอาตมานี่ก็ตุ๊แก้วธรรมดานะ ตุ๊ลุงแก้วธรรมดา ก็เตสน์ธรรม บ่าเดี่ยวนี้ก็เตสน์เฉพาะวันจันทร์ หูนักแต๊ก็บ่ไหว เฒ่าแล้วเนาะ เสียงมันใค่ไปเฮ้ย ก็เลยเอาเหีย จันทร์นึ่งก็เอาเหียพุงเนาะ บ่าเดี่ยวนี้ก็เตสน์ธรรมเรื่องอะหยังน่ะ ก็ต้านญาติโยมก็คงจะได้ยินกั๋นอยู่เนาะ ก็คงจะได้ฟังกั๋นอยู่ ก็อย่างว่านะ มันก็ เฮาเป๋นนักเตสน์เนาะ บ่ใจ้มีจื้อมีเสียงอะหยังนัก ถ้าจะอู้ไปก็อ้อยป้องป๋ายนะ จะหื้อมันหวานเหมือนกับอ้อยป้องเก๊า มันถึงบ่หวานน่ะเนาะ เพราะฉะนั้นก็จะหื้อมันเข้มข้นเหมือนอ้อยป้องเก๊า มันก็ถึงบ่เข้มข้น เพราะเฮามันอ้อยป้องป๋ายนั่นน่ะนะ มาทีหลังเปิ้น ก็หวังว่าบรรดาญาติโยมก็คงจะหื้อก๋ำลังจิตก๋ำลังใจ๋ ก็เจื้อว่าฟังกั๋นอยู่ แต่โทรบ่ตันแน่ บางคนเปิ้นโอดครวญไป โอ้ย แม่โทรจ๋นหัวมือหงิกอะนะ เต็กแล้วเต็กแถมมาตึง เพราะว่าตี้สถานีเฮามันมีเบอร์โทรเบอร์เดียวนะ ก็ขนาดเบอร์เดียวก็ฮับบ่หวาดบ่ไหวเหมือนกั๋นนะเนาะ เพราะว่ามันอย่างว่านะ คณะศรัทธาญาติโยมเปิ้นสนอกสนใจ๋ เดี๋ยวนี้ดีมาก เพราะว่าศาสนาพุทธของเฮาจะเผยแผ่ไปได้ จะจันลงอยู่ได้ จะวัฒนาถาวรขึ้นได้ ก็ต้องอาศัยบรรดาป้ออุ๊ยแม่อุ๊ย จักจูงหื้อละเอกละอ่อนเขามาฟัง บ่าเดี่ยวก็มีละอ่อนมาฟังกั๋นนักนะ ละอ่อนเนาะ กับเนื้อกับตั๋วมาฟังกั๋น กำเดียวเฮาก็จะได้ฟัง อันนี้เปิ้นเป๋นแถม อันนี้รายก๋านตังคนบ้านพ่องเนาะ ตังคนบ้านก็วันนี้ก็มีหนานชอบม่วน กับหนาน ลืมไปละ หนานชอบม่วนกับหนานกั๋นเอง หนานกั๋นเองกับหนานชอบม่วนมาวันนี้ นี่เปิ้นจัดอยู่คลื่นดารุณีนะ วันนี้ก็จะได้มาปะมาปบกับบรรดาป้อแม่ปี้น้องเนาะ คณะศรัทธาญาติโยม มาตึงตุ๊เจ้า มาตึงคนบ้านนะวันนี้นะ เวียงป่าเป้าเนาะ คลื่นตังเวียงป่าเป้าเน่อ อ๋อ ตานน้ำเป๋นเศรษฐี ตานหมากเมี่ยงบุหรี่ได้ขี่รถน้อยนะ ตานน้ำตาลน้ำอ้อย ได้เป๋นโฆษก ตานข้าวบกเนี่ย โห หลังกล้องเน่อ ถ้าตานจ้องนี่จะอยู่ร่มเย็นเป๋นสุขนะ เย็นเนาะ แดดก็บ่กั๋ว ฝนก็บ่กั๋วนะ เพราะฉะนั้นก็ ตานไปเต๊อะ ป้อแม่เหยเนาะ ตานเมื่อมีจีวิตนี่นะ เอาไว้ก่อนโยม ฉันได้ทุกน้ำ เว้นน้ำปานะ น้ำทุกอย่างฉันได้เนาะ แต่เว้นน้ำปานะ ตี้เปิ้นกลั่นมานั่นนะ เพราะฉะนั้นบรรดาญาติโยมเนาะ ก็ได้ก็ปะกับหนานชอบม่วน กับปี้หนานกั๋นเอง อ่ะ เจิญเลยปี้หนานตึงสอง ปรากฏตั๋วหื้อหน้อย ยืนเอาก่ะ เปิ้นจะได้หันหน้าหันต๋ากั๋นทีๆ อ่ะ โอ้ ตี้นี่ไมค์เปิ้นนักเนาะ ใค่ได้สักตั๋วแต๊ น่ะ ของมันบ่มีสาย เฮาตึงบ่ไว้ใจ๋นะ มันต้องมีสายก่อน นะ วันพิเศษ มีครูบาอาจ๋ารย์ได้เดินทางมาจากดอยหล่อ ถิ่นแดนไก๋ ลำปูน ลำปาง แป้ น่าน ได้มาหื้อธรรมะข้อคิดแก่ศรัทธาญาติโยมปี้น้องอำเภอฝาง มานั่งตางในเน่อ นั่งตางใน นั่งไก๋ เดี๋ยวเฮาจะจับสลาก มันจะบ่ได้ยินกั๋นนะ โอ้ มีตู้เย็น มีเครื่องซักผ้า โอ้ หลายอย่าง วิทยุเยอะ เต๋มไปหมดเน่อ ทั้งของเมืองฝาง แล้วก็ทั้งของปู๊นอะ ดอยหล่อ จอมตอง สันป่าตอง ละปูนนะ มีหลายอย่าง มีหลายอย่าง เอา ครูบาอาจ๋ารย์ ตางหน้าเน่อ ตางหน้า ตางหน้าเน่อ สองข้างนี่นั่งได้ เดี๋ยวจะได้แนะนำหื้อญาติโยมได้ฮู้จัก ฮู้จัก อันดับแรกนี่ก็เจิญพิธีกรก่อน พิธีกร ใผจะเป๋นพิธีกร นิมนต์ มาทางเฟ้เนาะ อาจ๋ารย์มาทางเฟ้ ไหน ป้อสนั่นไปไหน ป้อสนั่นเป๋นพิธีกร ป้อประสิทธิ์ ป้ออัน ป้อครู นิมนต์เลยครับ สบายครับ ครูบาอาจ๋ารย์ บ่าย 2 มันจะจ๊าไปเนาะ นิมนต์ นิมนต์เลย หลวงป้อพระครูปฏิภาณธรรมทิน ขึ้นบนแต้นอาสนะ แต้นสัง แต้นธรรมาสน์นี่เลยครับ เป๋นต๋น เป๋นต๋นไป นิมนต์ครับ ครบ เปิ้นเตรียมตี้นั่งไว้เจ็ด ก็เดี๋ยวก็สลับสับกั๋นไป โอ้ แดดร่มลมตกเนาะ อากาศเป๋นใจ๋ เย็นสบาย เฮาจะไหว้พระเหียก่อนเนาะ เจิญป้อหนาน จะเจิญใผจุดธูปจุดเตียน ไหว้พระฮับศีลก็ว่าเลยเนาะ เจิญเลยป้อหนาน นิมนต์หลวงป้อนะกะ จุดธูปเตียน อ่ะ ป้อหนานว่าเลย เดี๋ยวเปิ้นปั๋นปอนอยู่ ใผอยู่อำเภอแม่อาย ยกมือขึ้น แม่อาย แม่อายอยู่เต็นท์นี่เหรอ อ๋อ เปิ้นแบ่งกั๋นเป๋นเต็นท์ เป๋นเต็นท์กั๋นเนี่ย ใผอยู่ไชยปราการ ยกมือขึ้น โอ้ มาเหียสี่คน ไก๋หน้อย ก็ลุกปู๊นมาแต๊ๆ เนาะ แม่อายลุกเพ่ เมืองฝาง ยกมือขึ้น เออ อี้ก่า เอา เจิญป้อหนาน ฮัลโหลครับ ขอไหว้สาหลวงพ่อ ครูบาเจแก้ว หรือท่านพระครูสุจิรานุรักษ์ เจ้าอำเภอฝาง เป๋นผู้จุดธูปเตียน อ๋อ จุดแล้วล่ะครับ เฮามาไหว้สากราบ กู้ๆ คนกราบลงเน่อ ไหว้พระพร้อมกั๋นเน่อ อิมินา สักการะนะ พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ หะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ หะโต สัมมาสัมพุทธัสสะ ลำดับต่อไปเฮาจะได้อาราธนาขอศีล พระอาจารย์สมนึกจะเป๋นผู้เกณฑ์ขันขอศีลครับ กล่าวกำขอศีลว่าพร้อมๆ ว่าดังๆ กั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ จา มะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะ ปัญจะ สีลานิ ยาจา มะ ตติยัมปิ มะยัง ภันเต ติสะระเณ หะ ปัญจะ สีลานิ ยาจา มะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต มาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ป ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 ขอทุกท่านทุกคนได้สำรวมกายวาจาใจ ตั้งสติสมาธิฟังเทศน์ฟังธรรมเป็นลำดับไปนะครับ กาโล ยันเต มหาวีโร มุนิรัจจมัง ธัมมัง ธัมมเตสิตัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ วิสาสะปรมาญาติติ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ขอถวายความเคารพพระเดชพระคุณหลวงป้อ ต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง เจ้าวาดวัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาตี้นี่ พร้อมกับหลวงป้อพระครูปฏิภาณธรรมทิน เจ้าวาดวัดพระธาตุม่อนจอมพ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตลอดจ๋นเถิงครูบาอาจ๋ารย์ตังหลายทุกรูป ด้วยความเคารพอย่างสูง เจริญปอนศรัทธาญาติโยมทุกคนทุกท่าน เอามือลงได้ นั่งฟังอย่างสบายสบาย ก่อนอื่นนั้นก็ต้องขอกราบขอบพระคุณพระเดชพระคุณหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ตี้ได้อำนวยความสะดวกสถานตี้ อำนวยความสะดวกหื้อกับศรัทธาญาติโยม ได้นั่ง ได้กิ๋น ได้อยู่ แล้วก็อนุโมทนากับลูกพระลูกเณรในวัดพระบาทอุดม ตี้มีส่วนร่วมจ้วยกั๋น หื้องานนี้เกิดขึ้นมา เบื้องต้นนั้นก็ปรารภเหตุว่าต๋นตั๋วอาตมาภาพพร้อมกับคณะสงฆ์ตี้จัดรายก๋านออกอากาศตี้สถานีวิทยุ FM 100.25 ตี้อันตั้งอยู่ตี้วัดพระบาทอุดม อันมีหลวงป้อได้อุปถัมภ์ดูแล แล้วก็ตุ๊ปี้เจริญได้ควบคุมเป๋นช่างฝ่ายเทคนิค ก็ได้อู้กั๋นไว้เมินแล้วญาติโยม ว่าจะมาแอ่วมาเยี่ยม ตั้งแต่มาตานเตียนเมื่อวันตี้ 21 กรกฎาตี้ผ่านมา ก็อู้หลวงป้อว่า วันตี้เฮามาตานเตียนนั้นก็บ่ได้ปะกั๋นดี ศรัทธามาก็ต่างคนก็ต่างทำหน้าตี้ บางท่านก็รับผิดชอบโรงทาน บางท่านก็บริก๋านตุ๊เจ้าดูแลอาหารเพล ใผเป๋นใผบ่ฮู้ บ่ได้อู้ได้จ๋า บ่ได้ปะหน้าปะต๋า ก็เลยจวนครูบาอาจ๋ารย์ แล้วก็กราบรายงานหลวงป้อว่า เอาวันตี้นั่นตี้นี่ เก๊าหนทีก็จะเอาเมื่อคืน พอดีหลวงป้อกับตุ๊ปี้เจริญว่าเมื่อคืนนี้คนถ้ำหลาย ท่านอาจ๋ารย์ เฮาขยับไปเอาเมื่อวัน ก็มาลงวันเนี้ย วันตี้ 5 วันตี้ 5 นี่เป๋นวันเสาร์ แล้วก็เป๋นวันตี้ญาติโยมเปิ้นปฏิบัติธรรมกั๋นทุกวันเสาร์ ตี้วัดพระธาตุม่อนปิ่น ตี้ตุ๊ปี้เลินเปิ้นอยู่ ก็เลยจูเอาวันนี้จวนกั๋นมา อาตมาภาพพร้อมกับครูบาอาจ๋ารย์ก็จะได้ปบปะศรัทธาญาติโยม วันนี้มาหลายต๋น จะหื้ออู้ต๋นเดียวเน่อก็จะน้อยใจ๋ ศรัทธาก็ตึงใค่ได้ยินเสียง ใค่หันหน้าต๋นไหนเป๋นต๋นไหน ก็จะได้หื้อครูบาอาจ๋ารย์ได้อู้กับศรัทธาญาติโยมหมดทุกรูป ทุกรูปนี่ก็ออกรายก๋านตี้สถานีวิทยุในพื้นที่ ก็คือตี้ตั้งของเปิ้น บ่ว่าจะอยู่ดอยหล่อ บ่ว่าจะอยู่จอมตอง บ่ว่าจะอยู่เวียงป่าเป้า อยู่ป่าซาง อยู่ละปูน เปิ้นก็จัดรายก๋านอยู่ตี้วัดเปิ้น เมินแล้ว บางต๋นก็ 10 ปี๋ 20 ปี๋ แต่เฮามาปะกั๋น เฮามาเกยกั๋นก็ได้สักปี๋เนาะ อู้เถิงตี้สถานีเมืองฝางนี่นะ ก็ติดต่อกั๋นมาได้เกือบปี๋ ก็ตี๋เอาเป๋นปี๋นี่เต๊อะ ก็หันความตั้งใจ๋ของพระเดชพระคุณหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ แต่กี้นึกจื้อเปิ้นเมิน เพราะว่าจ๋ำจื้อท่านพระครูสุจิตปัญญารัตน์ ปู๊น เจ้าคณะตำบลบ้านแปะ จื้อตรงกั๋น ท่านพระครูสุจิตปัญญารัตน์ เจ้าคณะตำบลบ้านแปะ วัดบ้านแปะจอมตองปู๊นเนาะ โอ้ นึกสุจิตอะหยังเนาะ บ่กองนึกสุจิตอะหยัง หน้าหลวงป้อลอยมาเลย ตานุรักษ์นี่นะ ถ้าหน้าท่านพระครูวัดบ้านแปะมาน่ะ สุจิตปัญญารัตน์มาก็ยุ่งกั๋นเนาะ จื้อพ้องกั๋น ก็หันความตั้งใจ๋ของหลวงป้อกับตุ๊ปี้เลิน กู้เตื้อเปิ้นก็จัดรายก๋าน แล้วก็เอารายก๋านของเปิ้นไปออกตังปู๊นพ่อง ก็เชื่อมกั๋นไปเชื่อมกั๋นมา ก็ฮู้สึกว่าม่วน ศรัทธาญาติโยม เคารพนับถือในความตั้งใจ๋ของหลวงป้อ ก็เลยจวนกั๋นมา กะเดี่ยวอาตมาจะอู้คนเดียวเมินไปแถมเหมาะเนาะ อาตมาจะเกริ่นนำไว้เต้าอี้ก่อน กะเดี่ยวจะนิมนต์แต่ละต๋นละต๋น อาตมาจะแนะนำเปิ้น เสร็จแล้วก็จะหื้อเปิ้นแนะนำตั๋วเก่า ว่าเปิ้นจัดรายก๋านวันใด ขอไมค์ลอยหน่อยอะ เฮาจะเตียว ใจ้หยัง อันนี้มันเป๋นไมค์สาย เตียวได้มันไก๋ อะโหล เดี๋ยวเฮาจะเตียว อี่แม่เขาฟังเตสน์วันเนี้ย อี่แม่แป๋งใจ๋หื้อสบายสบาย อี่แม่เขาบ่ต้องฟัง ตะกี้ตี้เฮาหื้อยกมือ อี่แม่คนไหนอยู่ไชยปราการ คนไหนอยู่แม่อาย คนไหนอยู่เมืองฝาง หื้อยกมือ และอยู่ไก๋ตี้สุดคือดอยหล่อเนี่ย เฮาย่อมฟั่ง อี่แม่บ่ถ้าฟั่ง ถ้าแล้วนี่ประมาณ 3 โมงป๋าย 4 โมง อี่แม่บ่เกินเกิ่งชั่วโมง อี่แม่อี่ป้อก็เถิงบ้านแล้ว หมู่เฮานี่ยังอยู่ไชยปราการอยู่นี่ เกิ่งชั่วโมงอะ ไปเถิงวัดนี่ดีบ่ดีปู้นน่ะ แมะทุ่มปู้นเนาะ ออกมาแต่เจ๊า 7 โมงนะอี่แม่ ออกมา 7 โมง มาเถิงนี่ 11 โมงเกิ่งปู้นเนาะ เออ ไปแว่หั้นแว่นี่ เติมน้ำมันพ่องอะหยังพ่องเนาะ ก็ขออนุญาตไล่เรียง ปู้นตี้นั่งปั๋นศีลนี่นะ ปั๋นศีลตะกี้ หลวงป้อต้านพระครูปฏิภาณธรรมทิน เปิ้นอยู่วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตะกี้ฟังเสียงเปิ้นนี่ นึกออกก่อว่าเปิ้นออกวิทยุวันหยัง ไอ้เนี่ยขาประจ๋ำแต๊ เอา ใผตอบได้เอามาถุงเลย แจกตั้งเดี๋ยวเนี่ยไป จุมาเด้อหลวงป้อ เอาเดี๋ยวนี้เลย เอาวิทยุไปแหมเครื่องเอาดู อ๋อ หลวงป้อแจกรางวัลเลย ขอคนจ้วยหน่อย ปี้หนาน ปี้หนานมาจ้วยเฮานะ อ้าว ตี้ปั๋นศีลนะ ลุกขึ้นแล้วก็เตียวมา อันใผบ่เตียวมาไปได้ใหญ่ ลุกแล้วก็เตียวมา เนี่ย อี่แม่กล้า แต่อี่แม่บ่แสดงออก เอาลุกแล้วก็เตียวมาอยู่นี่ มาอยู่นี่เลย ยืนตวย เอาไมค์มาแหมตั๋ว ขอผู้ช่วยหน่อย ไมค์มาแหมตั๋ว ไมค์มาแหมตั๋ว เอาไมค์มาแหมตั๋ว ไมค์ลอยแหมตั๋ว เน้น วันหยัง ฮะ จั๋นทร์ วันจั๋นทร์เจ้า วันจั๋นทร์ อ๋อ จื้อหยัง วันจั๋นทร์ตี้แนะนำเดี๋ยวจื้อหยัง ครูปฏิภาณธรรมทิน เออ อ๋อ เปิ้นวัดม่อนจอมพอ ถูกก่อแม่ ถูกก็ตบมือเปิ้นก่า เอาไปนะฮะ ก็รางวัลอยู่ไม่ไกล เอาไปเลย เน้นกำเนี้ย เดี๋ยวก็ฟังเปิ้นเนาะ ต่อไป อันนี้ท่านพระครู ท่านพระครูหยัง เดี๋ยวหื้อฟังเสียงก่อน เอาไมค์มานี่ บอกว่าเจริญปอนญาติโยม อีกกระเปาะ มีลูกเล่นเนาะ เจริญปอนญาติโยมไปละ ฟังต๋ามคำสั่งหัวหน้าเนาะ เจริญปอนคณะศรัทธาตังหลายนะ อ้าว จ๋ำเสียงได้ก่อ วันหยังอ๋อ ตันถิง เอาแหมหน่อย ท่านพระครูอยู่อำเภอหยังครับ อยู่ดอยหล่อ นั่น ใก้เข้ามาแหมหน่อยนะ ใบ้แหมอันบ่ บ่ได้อยู่ตังลุ่ม แต่อยู่บน ฮะ ม่อนฤๅษี ยกมือแล้วก็เตียวมานี่จะได้รางวัล จื้อตวย ลุกมาแม่ จื้อตวยนะ ไอ้แม่จะไปกึ๊ดคนเดียวอะ กึ๊ดแล้วก็แสดงออกมากะ กึ๊ด นั่นน่ะ จื้อบ่ค่อยจ๋ำ มันเป๋นหยัง มันต้องก๋ำ อ้าว จื้อบ่ค่อยจ๋ำ เปิ้นอยู่วัดหยัง วัดม่อนฤๅษีเจ้า ม่อนนี่คืออยู่ตังบน ก็ว่าอยู่ตังลุ่ม ตังบนเจ้า ม่อนนี่คืออยู่ดอย เจ้า ดอยนี่เป๋นม่อน เจ้า ซ้ำเป๋นดอยหล่อ ดอยหล่อ ดอยหล่อจะตังซ้ายเจ้า อ๋อ สาธุ ถูก นี่แม่ใค่ได้หยัง ฮะ ใค่ได้ลำไย อ๋อ ลำไยถ้าจะเขียม เอาวิทยุมาหื้อแม่ วิทยุ ขอผู้ช่วยมา เน้น ผู้ช่วย ผู้ช่วย เอาละ ผ่านไปกำต๋นเนาะ เอา ต่อไป อันนี้เปิ้นอยู่เขตอำเภอป่าซาง แล้วก็จัดรายก๋าน อันนี้เฮาใบ้แล้วนะ จัดรายก๋านตี้มีสามต๋น เอายกมือ แล้วก็เตียวมานี่ วันอะหยัง สามต๋นวันอะหยัง เอา ฟังเสียง ฟังเสียงก่อน ถ้าคนฟังแต๊นี่จะตอบได้ จะคุ้นหู เป๋นหยัง ตอบวัดก็ได้ นิมนต์ครับ ขอนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไว้เหนือกระหม่อมจอมเกล้า อ้าว จ๋ำได้ก่อ วันอะหยังอะ มาสามต๋น ห้ามซ้ำ เอาคนใหม่ คนเก่าบ่หื้อ คนเก่าตอบ เอาแมวไปสองตั๋ว เขาเอาแมวมาป่อยวัดแล้วไปแจกแมว ถ้าของรางวัลเสี้ยงเอาแมวแจก เอ้า ใผตอบได้ มีเนาะ เอามาเลย ปุ๊บ นี่แม่ลุ้นแต๊เน่อ แป๋งตางหน่อยแม่ แป๋งตางหน่อย อันนี้เปิ้นอยู่ตี้ไหน จัดรายก๋านวันใด มันต้องเป๋นหยัง มันจ๋า ไอ้แม่เตียวมา ก๋ำไมค์ตอบเลย มา ก๋ำไมค์ตอบเลย ว่าดังๆ บ่ต้องก๋ำก็ได้ วันอังคารเจ้า วันอังคาร เจ้า เออ ใจ้ เออ บ่ใจ้จะใด วันพฤหัส ฮะ วันพฤหัส ซ้ำบ่ถูก วันแหม ปุ๊ด บ่ใจ้ วันติ๊ด ติ๊ด เอาจ๋นได้วะ ไล่วันจ๋นครบ 7 วันเนาะ ฮะ แม่จะเอาหยังดี วันอังคารก็แม่นเอามาถุงเนาะ เอาถุงเนาะ รถเรา ตบมือหน่อย เปิ้นวันอังคาร วันอังคารกับวันอาทิตย์ จัดสามต๋น อันนี้จื้อท่านพระครูสถิตสารคุณ วัดหนองผาขาว จัดรายก๋านวันอาทิตย์นะ วันติ๊ด แล้วก็วันอังคาร อันนี้ท่านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี สาธุ ต่อไปแหมต๋น อันนี้หื้อตายหามาฟังเสียง นิมนต์ครับ เจริญปอนเน่อ ป้อแม่ศรัทธาญาติโยมตังหลายเนาะ เอาแล้ว บอกจื้อวัดก็ปอละ นี่จัดรายก๋านตวยกั๋น โด สามต๋น ห้ามซ้ำ เอาคนใหม่ เอายกมือแล้วก็เตียวมา ยกมือแล้วก็เตียวมา มีเนาะ เอามาเลยแม่ เตียวมาเลย อยู่วัดหยัง จัดรายก๋านวันติ๊ด แล้วก็สามต๋น โอ้ มีตั๋วจ้วยตวยกว่า โอ้ ก็อย่างเกมเศรษฐี ขอตั๋วจ้วย หื้อแม่กำ อ่ะ เป๋นเฮากำก็ได้ อ่ะ หื้อแม่อยู่บ้านหยัง วัดม่อนห้วยแก้ว หื้อแม่อยู่วัดม่อนห้วยแก้ว ขอบคุณมากในคำตอบ เอารางวัล เอาพัดลมไป แม่ นั่งก่อน แม่ฮ้อนน่ะ เณรเอาพัดลมมาเป่านี่ แม่ฮ้อนเนี่ย บ่รู้ เหี่ยปังฟึกฟึกฟึกอ่ะ อีแม่ พระครูอยู่วัดหยัง วัดม่อนห้วยแก้ว เออ นึกว่าอยู่บ้านแม่อาย เอาพัดลมมาลูก สีเหลืองก็ได้ เอาพัดลมเนาะ ถูกก่อ ถูกก่อ วัดม่อนห้วยแก้ว หมู่เฮาว่าถูกว่ะ หื้อก่อ แสดงว่าฮักกั๋นแต๊นี่เนาะ เออ เอาไปเลย สาธุ โอ้ กล้าแสดงออก อำเภอหยัง แม่เป๋นคนอำเภอหยัง อำเภอฝางเนี่ยเจ้า อำเภอฝางเนี่ย เจ้า ฟังวิทยุมันก่อ ฟังเจ้า ฟังวันหยังพ่อง ฟังเมื่อคืนเจ้า เมื่อคืน เจ้า วันศุกร์ฟังก่อ เจ้า ใผจัดวันศุกร์ บ่ฮู้จักอะเจ้า ลืม ยึดพัดลม ลืมวันศุกร์ก็ยึดพัดลม เปลี่ยนเป๋นกาป๋อง เปลี่ยนนะเนาะ วันศุกร์ วันศุกร์ใผ เดี๋ยว เมื่อคืนน่ะ อาจ๋ารย์น้ำลืมละเจ้า ลืมแต๊ แต๊ได้ลดเหลือปลากระป๋อง แต่คืนนี่มันได้นะ เอาแหมใหม่ อันนี้ยึดพัดลมละ อ่ะ แต่คืนนี่ใผ แต่คืนฟังหลวงพ่ออะเจ้า เออ อี้กาเอาไป เหี่ยย้อยออก ย้อยออก เอาแหมต๋น แหมต๋นเน่อ อันนี้ฟังเสียงเปิ้น แล้วหื้อตายว่าเปิ้นจัดรายก๋านวันหยัง จื้ออาจจะบ่จ๋ำ อ่ะ นิมนต์ครับ เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านทุกคนที่ฟังรายการเป็นประจำ นั่น อันนี้วันหยัง วันหยัง เอาลุกมา เตียวมาเลยแม่ เตียวมาเลย อันนี้เอาตู้เย็นมือถือไป แม่ฮู้จักตู้เย็นมือถือก่อ กระติกน้ำมัน เอาตู้เย็นมือถือมา เน้น ฮะ ก็ตู้เย็นมือถืออะ ตู้เย็นมือถือ แม่เปิ้นอยู่วัดหยังก่อ วัดสันติเจ้า ฮะ วัดหยังก่อ วัดสันติเจ้า สันติ มีบ่วัดสันติ สันติการาม ได้แหลม ได้แหลมหนเน่อ ยึดไว้ก่อน เปิ้นจัดรายก๋านวันอาทิตย์ ตึงท่านพระครูสถิต ท่านพระครูปราโมทย์ แล้วเวลาเปิ้นเข้ารายก๋านเนี่ยจะมีเสียงอื้อ อันนั้นเปิ้นฮ้องว่าซอ ซอปากกะยอ ปอจะนึกได้เนาะ อ้าว วันหยัง วันติ๊ดเจ้า เออ อีกา ถ้าบ่ถูกเฮาอย่าจกขวงออกกำสิ้น กำสิ้น เอากระติกมือถือไป เอาตู้เย็นมือถือ ครัวครบหมดเนี่ยโด โอ้ ปิ๊กไปนี่เอาไปกิ๋นได้เลย เอาไปใจ๊ได้เลยน่ะ น้ำมันพืชก็มี นมก็มี แปรงฟันก็มี เอาแถมต๋น อันนี้ฟังเสียงเปิ้น แล้วก็หื้อตาย จัดรายก๋านวันไหน อยู่วัดไหนก็ได้ อ่ะ อันนิมนต์ครับ ก็ขอโอกาสเจริญสุขกับบรรดาท่านศรัทธาสาธุชนทุกท่านตี้ฟังรายก๋านอาตมาเป๋นประจ๋ำเนาะ อ้าว ต๋นนี้นะแม่ ต๋นนี้นะ เปิ้นจัดรายก๋านวันติ๊ด ท่านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ปู้นก่อน จัดรายก๋านตึงท่านพระครูสถิตกับท่านพระครูกัลยาณปราโมทย์ เปิ้นอยู่จอมตองนี่ บนถ้ำตองปู้นนะ เปิ้นออกรายก๋านแล้วเปิ้นต้องปิ๊กวัดเปิ้น ไปเถิงวัดประมาณเตี้ยงคืนน่ะ เตี้ยงคืนน่ะไอ้ปอก เฮาบ่หลับได้เป๋นตื่นน่ะ เปิ้นยังบ่เถิงวัดเตื้อ นี่นะ ท่านอาจ๋ารย์วรรณชัย แล้วเลิกจากนี่ ปิ๊กจากเมืองฝาง เปิ้นก็ยังจะปิ๊กจอมตองแหมนะ เอาโด เนาะ อี่แม่นึกได้ละต๋นตะเกียะ ตี้อู้ไปตะเกียะ ก็น่ะ ก็นั่นน่ะ อ่ะ ต๋นนี้อ่ะ เปิ้นอยู่วัดหยัง ฟังประจ๋ำนะ มันหลายล้ำไปอ่ะ ไอ้แม่ไหมเนี่ย แม่บ่ต้องตอบก็ได้ เพียงแค่แสดงความหันก็พอละ มา เออ เฮาถาม เฮาสัมภาษณ์บ่ได้ ลุกมา อี่แม่นะกะ อี่แม่เนี่ย นี่แม่เนี่ย เออ เป๋นหยัง เฮาหันแววแล้ว เออ เฮาหันแววแล้ว เออ เอายืนก็ได้ แม่ เฮาเตียวไปหา แม่ยืนเนาะ แม่เป๋นหยัง ยืน ยืนเนาะ อนุญาต เจ็บหัวเข่า ก็นั่งซ้ำเจ็บกะ ก็ยืนนะ เปิ้นใค่หันหน้า เออ เป๋นหยังยืน อนุญาต อนุญาต ไอ้แม่ฟังวิทยุตึงวันก่อ ก็ฟัง เอาคายเมี่ยงหื้อก่อนดีกะ มันจะใค่หลับ ฮะ มันจะใค่หลับ มันจะใค่หลับ ฟังตึงวันก่อ ฟังตึงวัน ฟังเวลาไหน เวลาเมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟัง เมื่อต๋อน อย่างไรแบบขี้ลืม แบบขี้ลืม บ่ได้รางวัลแล้ว เอาลืมมาตวย ฟังนะ เนี่ยมาเอาลืมละไว้บ้านพุ้นเหีย บ้านลูก เออ เอาไปละ จ๋ำรายก๋านหยังพ่องอ่ะ คือเจ้าต๋นไหนพ่อง อะหยังก็มันลืมนะแม่ว่าจื้อเปิ้นนะ แม่ซ้ำกิ๋นยาแก้ลืมมาเนี่ย อ๋อ เอา ตกยามาเม็ด เอาเภสัชมา เอาก๋องยา เอาก๋องยามาหื้อแม่ แต่ยาแก้ลืมบ่มีในนี้นะ มีก้ายาแก้เจ็บหัวเข่า ยาแก้ลืมบ่มี นี่ ฮะ เจ็บหัวเข่าก็เจ็บ จ๋ำตุ๊เจ้าตี้ไหนได้พ่อง ตี้ออกรายก๋าน ตี้วัดเปิ้นเนี่ยเนาะ เออ เออ วัดพระบาทอุดม เออ เออ อันนี้ของใก้ล้ำอะ จ๋ำตังดอยหล่อดอยเลอพ่องกา ก็จ๋ำ มันบ่จ๋ำ บ่เลยแม่จะจดเบอร์โทร ใค่โทรไปหาเปิ้น มันก็ตึงจ๋ำ โอ้โห บ้านเลขตี้แม่หยัง ลืมไปเหียบ่ะ บ้านเลขตี้หยัง ตี้อัน 81 ลืมแผวบ้านเลขตี้ 81 ฮะ 81 แล้วแม่อายุเต้าใด 65 66 กา 65 ก็ปี๋หน้า เอาไปเต๊อะ อินดูคนเฒ่าเนาะ เอาแม่เอาไป เอาเมี่ยงแหมอมบ่ อันนี้ท่านมหาประสิทธิ์เน่อ นี่นะ แม่ ท่านมหาประสิทธิ์ เปิ้นอยู่วัดจ๊างก๊ำ นะ เออ ฮู้อี้กูตอบตึงดี แต่บ่ได้ละเนาะ เอาต่อไปแถมต๋น อ่ะ อันนี้สดๆ ฮ้อนๆ เปิ้นอยู่อำเภออะหยัง จัดรายก๋านวันผัด เอา หื้อบอกอำเภอปอละ อันนิมนต์ครับ ขอความผาสุกในธรรมจงมีแก่บรรดาศรัทธาญาติโยมทั้งหลาย ผู้สนใจในการสดับรับฟังทุกท่าน นั่น อำเภอหยังอ๋อ ใบ้หื้อว่าจัดรายก๋านวันผัด วันพฤหัสบดี อี่แม่บางคนก็ไปฮอมกับเปิ้นแล้วตะกี้ ก๋อง 50 50 อำเภออะหยัง นับหนึ่งเถิงสาม หนึ่ง ยกมือ ต้องรางวัลจุใจ๋หน่อย เอาพัดลมไปก๋องมาเน็ต เอาพัดลมไปก๋อง เอารางวัลจุใจ๋หน่อย เอาลุกมาเลยแม่ ลุกมาเลย วันผัด เมื่อคืนเปิ้นอยู่อำเภอหยัง ฮะ เอารางวัลนี่เร้าใจ๋นะเนี่ย โด โด ผ่อลอ ผ่อลอ ใหญ่ขึ้นติ๊กๆ นะ ผ่อโด อันนี้ของหลวงพ่อพระครูวิบูลย์สุวัฒนาภรณ์นะ หลวงป้อเอามาฮอม บอกเพียงแค่อำเภออย่างเดียว ยกมือขึ้น พระบ่ใจ้ฮับอย่างเดียว แล้วพระก็หื้อเนี่ย พระก็เอามาหื้อโยมตวยนะ บ่ใจ้ว่า โอ้ พระมีแต่ฮับ บ่ใจ้แต่ฮับอย่างเดียว พระหื้อตวย หื้อโยมตวย เอา เข้าใจ๋ นับหนึ่งเถิงห้า เอามาเลยแม่ อุ๊ย โอ้ เอามา มา อุ๊ย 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 อายุเต้าใด 80 เจ้า ฮะ 80 เจ้า อายุ 80 เจ้า โอ้ อยู่บ้านหยัง อยู่บ้านเทิมเนี่ยเจ้า บ้านเนี่ย เจ้า ฟังวิทยุ ของอาจ๋ารย์เนี่ยเจ้า อาจ๋ารย์หยัง อาจ๋ารย์พระครูสีตานุรักษ์เจ้า เออ เก่งเหรอ เฮาบ่ฮู้ แม่เป๋นศรัทธาวัดไหน วัดศรีดอนชัยเจ้า ฟังเวลาใดเป๋นพิเศษ เจ๊า บ่าย เจ๊าเจ้า กี่โมง 7 โมงป๋ายเจ้า อ๋อ 7 โมงป๋าย เจ้า แล้วเดี๋ยวนี้แม่ใค่ได้หยัง พัดลมก็ว่า เปิ้นหื้อหยังก็เอาก่อเจ้า อ๋อ อันเอาหมาไปสามตั๋ว เปิ้นหื้อหยังก็เอา หลวงป้อเขาเอาหมามาป่อยวัดเนาะ เออ เอาหมามา แม่จะเอาตั๋วผู้ก็ว่าตั๋วแม่ เอาหยัง มาเอาหยังอะวะ เอาพัดลมเนาะ เอาตอบ ท่านพระครูเปิ้นอยู่อำเภอหยัง เวียงป่าเป้าเจ้า แม่เขาว่าถูกว่ะ ถูกก่อ ตบมือดังๆ ถูกต้อง แม่ สาธุ มา ป้อหนานเอาพัดลม ขอป้อหนานเป๋นตั๋วแทนมอบ ตั๋วแทนหลวงป้อมอบ โอ้ คนเฒ่าเนาะ สาธุ เวลาฮ้อนเมื่อใดนึกเถิงตุ๊เจ้าเน่อ เวลาฮ้อนนึกเถิงพระเย็นทันที แม่นก่อ นึกเถิงพระเย็นทันทีเนี่ย ได้พัดลมเนี่ย ต่อไปแหมต๋น จะได้หื้อเปิ้นอู้เนาะ ต๋นไหน 10 นาที อ่ะ ต๋นนี้ เอา นิมนต์ แล้วหื้อบอกจื้อนะ บอกจื้อแล้วก็อยู่วัดหยังอี้นะ หื้อแม่เขาเป๋นคนบอก นิมนต์ครับ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง เอาแล้ว เอาแล้ว อันนี้จื้ออะหยัง ยกมือขึ้นแล้วก็เตียวมาปุ้น หลังปุ้นแม่ ลุกขึ้นเตียวมา อันนี้มา มีของรางวัลหื้อละ พ่ออี่แม่นี่หน้าสีจะใค่หลับแต๊ เออ เอาหมอนมาแก่น เออ เอาหมอนมาแก่น ป้ายติดว่าแม่อาย แม่จะไปอายก่ะ มาเพี้ย อยู่อำเภอแม่อายมาเตือนหลวงป้อเนาะ โอ้ เอาหมอนไปหื้อหลับดี อันนี้เปิ้นอยู่วัดไหน ฟังเปิ้น ตะกี้ วัดอะหยัง ดอยหล่อ ใจ้ก่อเจ้า วัดอะหยังก่อ ดอยหล่อ ดอยหล่อ อ้าว ก็เข้าเก๋ณฑ์อยู่ อ้าว ตุ๊ปี้นัน ตุ๊ปี้นัน เจ้า เปิ้นจัดรายก๋านเวลาใด เจ้า ได้ฟังเมื่อเจ๊าเจ้า กี่โมง ตี 4 ตี 4 เจ้า โอ้ แสดงว่าลุกเจ๊า สโลแกนตี้เฮาเข้ารายก๋านลุกเจ๊า อี่แม่ปอจะจ๋ำกำอะหยังได้พ่อง อี่แม่เข้าใจ๋กำว่าสโลแกนก่อ กำเข้ารายก๋านเฮาอะ กำตี้เฮาเข้ารายก๋านอะ เอ้า ว่าใหญ่ เมื่อเจ๊าเนี่ย ไขว่เนี่ยก่อ อะหยังก่อ ไอ้แม่จ๋ำได้ก่อ อ่ะ อ่ะ ลุกเจ๊าได้หลาย ลุกขวายได้น้อย เออ เอาแหมกำ ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ไปเฮียนเปิ้นเนี่ยหยัง เอาแหมใหม่ก่ะ เมื่อเจ๊ากิ๋นผักตังป๋าย ลุกขวาย ลุกขวายกิ๋นผักตังเก๊า อ๋อ ลุกเจ๊าได้หลาย ลุกขวายได้น้อย เอาได้ไปเลย ได้แต๊ เอาแม่ลุกขวายอะ ได้หมอนไปอะ ถ้าลุกเจ๊าได้ผ้าห่มตวยนั่นแหละ ไป สาธุ ตบมือหื้อแม่หน่อย ทุกคนแม่อายเนาะ ต่อไปอันนี้สุดท้าย มีแหมอยู่ก่ะ มีแหมก่อ มีแล้วเนาะ ครูบาอาจ๋ารย์ อ่ะ สุดท้าย อันนี้หื้อบอกจื้อ แล้วก็บอกอำเภอว่าเปิ้นจื้ออะหยัง แล้วเปิ้นอยู่อำเภอหยัง เอ้า นะโม มาแปลก ตัสสะ ภะคะวะโต สั่นงอนๆ วะ อะระหะโต สัมมาสัมพุทธัสสะ แน่ เอาแล้ว เอา ยกมือแล้วก็ตอบ ยกมือแล้วตอบ เปิ้นอยู่วัดไหน อำเภอไหน เอาแหมหน้อย สาธโว มันบัดแห้งเด้อเฮ้ย อ่ะ สาธโว เอา สาธโว ดูราสัมปุริสันตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่และญิงจาย เอาแล้ว ก็เดี๋ยวเปิ้นจะตอบได้ จัดรายก๋าน เอาลุกมาเลยแม่ ปุ้น โอ้ อันนี้แฟนพันธุ์แท้ นี่ แหมต๋นเดียว เดี๋ยวจะหื้อเปิ้นอู้ละ อดฮ้อนเอาแม่เนาะ ฮ้อนก๋ายแต่ใจ๋บ่ฮ้อนเนาะ อดเอา ใผจะไปห้องน้ำก็เจริญปอนเน่อ ไปได้ อันนี้เอาหยังดีหา เอาของตี้เป๋นถุงหั้น แล้วก็ข้าวสารมาเหีย ถัง อ่ะ โต ได้ข้าวสารตึงถังก็ ถังก็คือกระสอบนั่นนะ เอามากระสอบมา ปอดโธ่ กระสอบใหญ่ กระสอบหลวง เอามาเลย ได้ข้าวสารไปนึ่งกระสอบ โด ข้าวแปงนา ข้าวถังละเต้าใด จ้า เจ้า ตุ๊ลุงแก้วจ้า ข้าวถังละตุ๊ลุงแก้ว ฮะ นี่แม่ตึงปักใจ๋ตุ๊ลุงแก้วเนี่ยเนาะ ข้าวกระสอบเต้าหือ กระสอบ 500 กระสอบเวียงป่าเป้า แม่วันนี้ ฮะ ตุ๊เจ้า ตุ๊ลุงแก้ว เจ้า เอ้ย แม่อยู่บ้านไหน บ้านต้นเผิ้ง ต้นเผิ้ง เมืองฝาง เมืองฝาง จากนี่ไปไก๋ก่อ ไก๋ก่อเจ้า ประมาณกี่กิโล กี่กิโลฮะเจ้า ก่อนบอกลูกหนี้ไปบ้านนะนะ ไปโป่งน้ำฮ้อนเนี่ยเจ้า อ๋อ ตำบลโป่งน้ำฮ้อน เอ้ย แม่ฟังวิทยุเวลาใดพ่อง แม่ฟังเมื่อเจ๊าก็ฟัง เจ๊ากี่โมง 3 โมง ตี 3 เจ้า ตี 3 เจ้า บ่าย 3 บ่าย 3 2 ทุ่ม 2 ทุ่ม อี้ก็บ่หลับบ่นอนนะไก่แม่ ฟังนะ โอ้ ตุ๊เจ้ามันเป๋นโต้ษแล้วเนี่ย อ้าว เป๋นโต้ษใจ้ไหม ใค่ฟังลง โอ้ แล้วใจ๊ถ่านก็ว่าใจ๊ไฟ ใจ๊ถ่าน เสียบ ใจ๊ถ่าน โอ้ เสียงไป ถ่านไฟสาย เสียงถ่านไป เออ นักแล้วเนาะ บ่เปลือง บ่เปลืองถ่านเนาะ สาธุอนุโมทนาเน่อ เอ้า ฮับไปเลย ตุ๊ลุงหยังก็ตอบเฮาเต๋ยวนี้ ตุ๊ลุงแก้วแล้ว เปิ้นอยู่อำเภอหยัง อำเภอ เอาเลี่ย อำเภอ เอาแล้ว เอาออกเหีย หื้อออกเหียอัน อยู่อำเภอหยังอะตุ๊ลุง จ๋ำนะ อำเภอเนี่ย เวียงป่าเป้า เอาไปได้ อ่ะ ตบมือหื้อแม่หน่อย เอาไปเต๊อะแม่ นี่ ได้ข้าวเจ้ากับถุงยังชีพ มีนม มีป๋ากระป๋องเนาะ โอ้ ครูบาอาจ๋ารย์เปิ้นเมตต๋า อภินันทนาการ ท่านพระครูสถิตสารคุณเนาะ เอา ต่อไปนิมนต์เปิ้นอู้เป๋นต๋นเป๋นต๋น ก็ไล่เรียงไป ต๋นไหนนี่ ถ้าอู้หมดนี่ก็จะใจ๊เวลาประมาณชั่วโมงป๋าย ก็ต๋นไหนก็ประมาณ 10 นาทีเนาะ ถ้าเจ็ดต๋นก็ 70 นาทีละ 70 นาทีก็ชั่วโมงป๋าย อี่แม่เขาฮ้อน อี่แม่เขาก็เดินออกไปเข้าห้องน้ำ แล้วก็ปิ๊กมานั่งแหมใหม่ก็ได้ เอ้า เป๋นหยัง อนุญาตญาติโยมตี้ฟังตังบ้านตวยเน่อ ฟังตังบ้านใจ๋ขึ้น โอ้ เปิ้นฟังตังบ้านสีม่วนแต๊ม่วนว่าก็มา อาตมาเขาจะปิ๊กกว่า 3 โมงป๋าย 4 โมงปู้นนะ เดี๋ยวหื้อเปิ้นอู้กับศรัทธาญาติโยม ธรรมะเฮาก็ไปฟังในรายก๋านเอา ไปฟังในวิทยุ ตี้มาวันนี้คือมาเปื้อหยัง ใค่ฟังความกึ๊ดความหันครูบาอาจ๋ารย์ มาเยียะหยัง มาเยียะจาใด แล้วก็มาเพิ่มเติมก๋ำลังใจ๋ศรัทธาญาติโยม อู้ความฮู้สึกอย่างเดียวเนาะ ธรรมะเฮาไปอู้ในรายก๋าน เฮาฟังในวิทยุมันดูต่างดี วันนี้ขอนิมนต์ครับ อาจ๋ารย์ ท่านพระครูสุเมธ ธรรมเสวี เรียงไปเลยนะครับ นิมนต์แนะนำจื้อตั๋วเองก่อนครับ ขอโอกาสกับครูบาอาจ๋ารย์ทุกรูป อันมีหลวงพ่อพระครูสุจิตตานุรักษ์ แล้วก็หลวงพ่อพระครูปฏิภาณธรรมทิน ครูบาอาจ๋ารย์ทุกรูป แค่มาหันคณะศรัทธาตังหลายเขาม่วน ขาวเผือกเต็มเต็นท์กั๋น ภาษาตุ๊เจ้าเปิ้นว่าทัศนานุตตริยะ มาหันแล้วมันม่วนหูม่วนต๋า จริงๆ ครูบาอาจ๋ารย์ก็ต่างคนก็ต่างอยู่วัดอยู่วาของใผของมัน บ่ได้ปะกั๋นบ่อยๆ นะ เวลาออกสัญญาณก็ลิงก์สัญญาณไปหากั๋น เมินๆ ก็ได้ปะกั๋น ก็มันก็มาปะกั๋นเอง เพราะนำมาปะคณะศรัทธาตังหลายก็ จุดมุ่งหมายจริงๆ ได้ฮ่ำได้เฮียนมาแล้วเนาะ แล้วก็เอาตั๋วเก่าก็ประพฤติปฏิบัติไปตวย เหมือนกับสิขี่สำเปาหลวงอะ แล้วก็ต่างคนก็ทำหน้าตี้กั๋นไป มาได้ฮ่ำได้เฮียนมาแล้ว ก็ได้มามีโอกาสอะ ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมได้ตั้งสถานีวิทยุพร้อมกับเครือข่ายไปหลายๆ สถานี เชื่อมต่อไปหากั๋นหลายสถานี ท่านอาจ๋ารย์เปิ้นมีโอกาสได้มาปะกับหลวงพ่อ อู้จ๋ากั๋นถูกคอกั๋นได้หั้นนะ เลยเชื่อมสถานีมาหากั๋นตังเมืองฝาง ตี้จริงตังดอยหล่อละปูนมันเชื่อมหากั๋นเมิน 10 กว่าปี๋ ตังเวียงป่าเป้าอย่างนั้น ก็ด้วยความสามารถท่านอาจ๋ารย์เปิ้นเนาะ อันนั้นพวกเฮาตังหลายก็ตั้งอกตั้งใจ๋ฟังกั๋นนะ แจ้งมา แจ้งมาตั้งแต่ตี 3 มาละ มีโอกาสก็ฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละต๋นไป ธรรมะเอาเป๋นตี้เปิ้งเนาะ อย่างอื่นก๋านงานอย่างเฮาทำมาหมดละ ก๋านงานตังโลกตังหยัง หิมาก๊าขายหยัง มันหมด มันสร้างกั๋นมานักละ อันตี้มาเป๋นตี้จุ่มอกจุ่มใจ๋ เป๋นตี้เปิ้งจริงๆ กั๋นเนี่ย ธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์เปิ้นฮ่ำเฮียนมาแล้วก็มาแจกมาจ่ายมาหื้อคณะศรัทธาตังหลาย เอาเป๋นตี้เปิ้งหื้อฟังกั๋นนะศรัทธาเนาะ กั๋น ถ้ามีโอกาสก็อย่างแม่ว่านะ ตั้งแต่ตี 3 มาพุทธ 3 ทุ่ม 4 ทุ่ม ฟัง แต่ละสถานีอาจจะเวลาเต้าเดียวกั๋น แต่ถ้าเฮามีโอกาสฟังตังภาษาสมัยใหม่เปิ้นว่าแอปพลิเคชัน คือละอ่อนฮ้องแอป ละอ่อนฮ้องว่าแอป หื้อละอ่อนแป๋งหื้อ เฮาจะได้หันหน้าครูบาอาจ๋ารย์ตวยแต่ละวันแต่ละวันตี้ถ่ายเฟซบุ๊กออกมา แล้วก็ได้ฟังกั๋น แล้วก็มีบันทึกตังหลังตวยนะ ครูบาอาจ๋ารย์เปิ้นได้บันทึกไว้ เฮาจะเปิดดูมาได้ก็ได้ หื้อฟังกั๋นเนาะ ขอเจริญปอนแค่นี้เนาะ อยู่ดีมีสุขนะ อันตี้ปรารถนาได้สำเร็จเนาะ นิมนต์ท่านอาจารย์ ท่านพระครูสถิตสารคุณ นิมนต์ ขอกราบนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าทั้งสามประการ ไว้เหนือกระหม่อมจอมเกล้า ขอถวายความเคารพพระเดชพระคุณหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง เจ้าวัดพระธาตุ วัดพระบาทอุดม แห่งนี้ พร้อมด้วยท่านครูบาอาจารย์ทุกรูปทุกตนทุกองค์ หลวงป้อวัดแม่อายหลวงก็ดี ตลอดจนถึงหลวงป้อวัดราชจำพอ อำเภอเวียงป่าเป้าก็ดี ตลอดจนครูบาอาจารย์ตี้อยู่ ณ สถานตี้นี้ทุกรูป ด้วยความเคารพอย่างสูง เกล้ากระผมอาตมาภาพ พระครูสถิตสารคุณ วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน วันนี้พระสงฆ์ละปูนมากั๋นสองรูป คืออาตมาภาพ พร้อมกับด้วยท่านพระมหาประสิทธิ์ ธรรมาภินันโท อำเภอป่าซางเหมือนเดียวกั๋น ตี้ในวันนี้ตี้ได้มีโอกาสได้มาในตรงนี้ก็ด้วยกั๋นมาต๋ามคลื่นนะ มาต๋ามคลื่นวิทยุ ถ้าว่าบ่มีวิทยุก็คงจะบ่ได้มาปะพบกับบรรดาอี่ป้ออี่แม่ ป้ออุ๊ยแม่ม่อนตังหลาย ซึ่งในวันนี้ก็ถือว่าเป๋นโอกาสดีตี้ได้มาปะมาปบกั๋น ทำความคุ้นเคย ทำก๋านตี้เฮาได้ฮู้จักคุ้นเคยกั๋น บ่ใจ้เป๋นเรื่องบังเอิญ เฮาอาจจะเป๋นญาติปี้น้องป้อแม่ ญาติวงศาคณาญาติกั๋นมาหลายภพหลายชาติ ก๋านตี้เฮาได้มาปะมาปบนี้ก็ถือว่าเฮามาเติมเต็มกั๋น แล้วก็มาทำความฮู้จักคุ้นเคยกั๋น ในจาตินี้ สมัยนี้ ยุคนี้ เปื้อตี้จะหื้อเฮาต้านตังหลายได้มีกิจกรรมแบบจาวพุทธของเฮา โดยตี้ได้มาปบปะกับครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ โดยเมตตาธรรมของหลวงป้อครูบาอาจ๋ารย์ แล้วก็นักจัดรายก๋าน หลวงปี้ก็ดี ตุ๊ลุงก็ดี ตี้เป๋นดีเจ หรือว่าเป๋นนักจัดรายก๋าน เปื้อจะเอาธรรมะตังหลายหื้อกับบรรดาต้านป้อแม่ ป้อแม่ออกตังหลาย ปี้ป้าน้าอาได้ฮับฟังกั๋น ซึ่งก๋านตี้เฮาได้มาปบปะกั๋นตี้นี้ก็ด้วยเมตตาธรรมของครูบาอาจ๋ารย์ โดยเฉพาะยิ่งหลวงป้อท่านพระครูสุจิตตานุรักษ์ ซึ่งมีคลื่นวิทยุ 100.25 ตี้วัดพระบาทอุดม ตำบลสาวาแห่งนี้ ได้เกาะสัญญาณฮับเอาจากอำเภอดอยหล่อ แล้วก็อำเภอเวียงป่าเป้า ซึ่งก็อำเภอดอยหล่อเกาะสัญญาณจากเวียงป่าเป้ามาออกเป๋นบางวัน บางวันก็เอาของดอยหล่อออก แล้วพ่อก็ฮับต่อตรงนี้ไปแหม ก็ทำหื้อเฮาได้มาคุ้นเคยกั๋น ฮู้จักกั๋น ก๋านตี้เฮาคุ้นเคยกั๋น ฮู้จักกั๋นเนี่ย มันเป๋นดังกับญาติ ดังกับญาติ บ่ใจ้ญาติตางสายโลหิต ก็เหมือนกับญาติธรรม เฮาได้ฮู้จักคุ้นเคยกั๋น เพราะเฮามีธรรมะน้อมนำเข้าเป๋นสื่อกลาง ดังนั้นก๋านตี้เฮาเป๋นสายบุญ เป๋นสายญาติธรรมตวยกั๋น ไปทำหื้อเฮาฮู้จักครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ คณะศรัทธาเฮาต้านตังหลายก็ ถ้าหากว่ามีความสนใจ๋ ได้มีโอกาสในก๋านตี้ได้ไปฮ่วมกิ๋นฮ่วมตานฮ่วมบุญกั๋น มันก็ถือว่าเฮาเป๋นตังญาติเนาะ เฮาได้มาฮ่วมกั๋นทำบุญสุนตานกั๋น ซึ่งจะเป๋นก๋านนำปาซึ่งกั๋นและกั๋น เอาไปสู่ตางตี้ดีตี้งามขึ้นกั๋นไป ดังนั้นตี้เฮาได้มาอยู่กั๋นตรงนี้ อย่างตี้เต็นท์อันเนี้ย กว่าตี้จะได้เป๋นลักษณะแบบนี้ ต้องใจ๊แฮง ใจ๊บ่า ใจ๊แฮงกั๋นนักกั๋นหลาย ถ้าว่าเฮามีความสามัคคี มีความเสียสละ ก็คงจะบ่ได้เป๋นลักษณะแบบนี้ ตังโฮงตาน ป้อบ้านแม่บ้านก็ดี แต่ละบ้านแต่ละจองเปิ้นมากั๋น ตลอดจนถึง โดยเฉพาะอย่างยิ่ง อี่ป้อแม่ ปี้ป้าน้าอาตังหลายตี้มาอยู่กั๋นตรงนี้ ก็เปื้อตี้จะเอาความตี้เฮาได้ยินได้ฟังกั๋น มาปบปะครูบาอาจ๋ารย์ นักจัดรายก๋าน เปื้อจะได้ฮู้จักกั๋นต่อไปตางหน้า ดังนั้นสิ่งใดๆ ก็ต๋ามตี้เป๋นคุณเป๋นประโยชน์ เป๋นบุญเป๋นกุศล เฮาได้สร้างกั๋นต่อไปแหม เปื้อจะได้เฮาจะได้มาเกิดมาปบมาปะพุทธศาสนา ได้มาปบปะกั๋นเหมือนกับเป๋นญาติ ป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นปี้ปี้อาน้าอากั๋น เป๋นปี้อ้ายไต้หัวกั๋น ซึ่งในตรงนี้ก็ขอขอบคุณมายังครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์ หลวงป้อทุกรูปทุกต๋นทุกองค์ตี้ได้เสียสละเวลา แล้วก็ได้เสียสละเวลา แล้วก็จ้วยกั๋นในก๋านส่งเสริมสนับสนุนในก๋านเผยแผ่ธรรม เปิดไปสู่ศรัทธาประชาชนตังหลาย บุญกุศลตี้เฮาทุกคนทุกท่านได้ตั้งใจ๋ในก๋านประพฤติปฏิบัติก็ดี ได้ยินได้ฟังก็ดี ขอน้อมนำเอาไปเป๋นข้อคิดสะกิดเตื๋อนใจ๋ และน้อมนำเอาไปประพฤติปฏิบัติ จะเกิดความผาสุกฮ่มเย็นกับบรรดาเฮาต้านตังหลาย และก็สังคมโลกสืบต่อไป ขออนุโมทนาสาธุครับ ต่อไป เอาคั่นรายก๋านหน้อยเนาะ เดี๋ยวเจิญญาติโยมตี้นั่งโซนตังขวามืออาตมาตี้แดดจะส่องนะ โยมลุกมาตังเพศเลยโยม ลุกมาหมด เพราะอาตมาเขาจะอู้เอาจ๋นแดดส่องเถิงพัดลมเพศนะ ก็เดี๋ยวลุกไปมันจะยุ่งใน แม่ลุกเต๊อะ เจื้อเฮานา เจื้อเฮานา ลุก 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 เออ ลุกหมดแล้วกะ ลุก บ่ต้องย้ายเก้าอี้ ย้ายก้นน่ะ ย้ายก้นมานั่งตังเพศ ย้ายหมดเลย บางทีเฮานั่งเพลินน่ะ นั่งฟังเพลิน แดดส่องเฮาบ่ฮู้เลย เป๋นลมนะ เออ จะเป๋นลม เอาขยับเดี๋ยวนี้ก่อนเนาะ แต่เดี๋ยวถ้าจบต้านพระครูกัลยาณปราโมทย์แล้วก็จะแจกรางวัลเนอะ เกียมเนอะ เดี๋ยวจะแจก 10 รางวัล หื้อคนตี้อายุสูงสุด แล้วก็คนตี้อายุน้อยสุด หมายถึงละอ่อน แล้วก็อายุสูงสุดเนี่ย เดี๋ยวเฮาจะเรียงอายุอย่างละห้า ละห้า จะไปฟั่งหนีไปไหนเต๊อะนะ แม่นั่งเนาะ เออ นะ ครับ นิมนต์ครับ ครับ ขอน้อมถวายความเคารพพระสงฆ์ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพอย่างสูง เจริญปอนพ่อแม่ศรัทธาญาติโยมตังหลาย เกล้าผมอาตมาภาพพระครูกัลยาณปราโมทย์ เจ้าอาวาสวัดม่อนห้วยแก้ว อำเภอดอยหล่อ ตี้ออกรายก๋านคืนวันติ๊ด พร้อมกับอาจ๋ารย์วรรณชัย ชยานันโท ท่านอาจ๋ารย์พระครูสถิตสารคุณ เอามือลงได้ไหมเนาะ นั่งสบาย แม่นั้นรถเครื่อง แม่บ่ถ้าย้ายก็ได้ ลำบาก นั่งนะ เอ็นดูเปิ้น ก็เดี๋ยวถ้ามันฮ้อนแต๊ๆ แม่ก็ย้ายเนาะ อันนั้นจะลำบาก ก็ใค่อู้ความในใจ๋เนาะว่าตี้มากั๋นวันนี้ คราวตี้แล้วเนี่ยมามันบ่ได้พบปะกั๋นเป๋นส่วนตั๋วเต้าใด เพราะว่าคนหลายฝั่ง อาจ๋ารย์นั้นพระครูอภิวัฒนวิกรม ผู้จัดก๋าน ผู้อำนวยก๋านสถานี เฮาไปแหมเตื้อนึ่งไปตี้เมืองฝาง เอาตี้วัดพระบาทอุดมนะ สถานตี้ของหลวงพ่อเปิ้นกว้างดี ความเป๋นมาเป๋นมานี่ ก๋านจัดรายก๋านวิทยุของสถานีของคลื่นสีขาวของอำเภอดอยหล่อ มีมาเมินเป๋น 10 กว่าปี๋ ล้มลุกคลุกคลานมาพ่องเนาะ เปลี่ยนมาหลายสถานีจ๋นเถิงวันนี้ สิ่งตี้เกิดขึ้นตี้เกล้าผมเองอาตมาภาพประทับใจ๋ คือคำว่าคลื่นสีขาวแม่ คลื่นสีขาวหมายความมาด้วยใจ๋ พระสงฆ์องค์เจ้าตี้มาจัดรายก๋านบ่มีก้าตอบแทนส่วนตั๋วว่าจะถวายเงินเดือนเน่อ ก้าออกรายก๋านบ่มี แต่บ่ปอต้องมาลงทุนจ้วยกั๋น วิทยุมีปัญหากั๋นเรี่ยรายกั๋นละ เตื้อ 50,000 ก็มีเนาะ เตื้อได้เฮาบ่ว่าศรัทธา เอาตุ๊เจ้าลงก่อน แต่ด้วยใจ๋มานี่ก็ต้องจบกั๋นเอง มากั๋นเอง แต่ตี้มาเพราะหยัง เพราะว่าต้องก๋านหื้อป้อแม่ตังหลายมีความสุข คนเฒ่าหลายคนตี้เปิ้นว่า อู้ บ่าเดี่ยวนี้โจคดีเนาะ กื้อเติงของป้อแม่ รุ่นแต่ก่อนเปิ้นบ่มีโอกาสได้ฟังอย่างเฮา ครูบาอาจ๋ารย์รุ่นเก่าเนี่ย ยังจ๋ำได้อย่างครู หลวงพ่อพระครูปิยะ วัดต้นแหนน้อยนะ เปิ้นมาออกรายก๋านวิทยุในเวียงน่ะ วปท 2 นะ ต้องซื้อชั่วโมงกว่าจะได้ออก ต้อง โอ้ ยาก เป๋นเรื่องยาก ครูบาอาจ๋ารย์ ยุคนี้เป๋นยุคตี้เป๋นบุญของหมู่เฮาว่าวิทยุมันทั่วถึง และเกยอู้กั๋นว่าตี้ปู๊นฟังมาหลายตี้ รวมไปถึงต่างจังหวัด เจียงฮายนี่อันดับแรก ลำปาง เจียงฮาย ต๋อนนี้ไปเมืองน่าน พะเยา แต่มาอู้ล่าสุด เอ๊ะ แล้วอำเภอใก้เคียงเฮายังบ่ได้ เกยอู้กับท่านอาจ๋ารย์ ท่านพระครูวิวัฒนกรม อย่างฝางแม่อาย ชัยปราการ เปิ้นยังบ่ได้ฮับฟังหมู่เฮา ก็พอดีโจคดีตี้หลวงพ่อเองมีเมตต๋าเนี่ย เป๋นคลื่นตี้ตรงกั๋น โดยใจ๋นี่แหละ ใจ๋ศรัทธา ใจ๋ครูบาอาจ๋ารย์ตี้ต้องก๋านทำงานหื้อเป๋นอันนึ่งอันเดียวกั๋น เกิดความงามขึ้นมาอย่างเงี้ย และอย่างนึ่งตะกี้อาจ๋ารย์ท่านพระครูวัฒนวิกรมลองถาม จ๋ำคนนั้นคนนี้ได้ก่อนี่นะ อันนี้มันเป๋นหยัง บ่ต้องไปซีเรียส หรือว่าไปเครียดว่าจ๋ำบ่ได้ เพราะว่าหลักแต๊ๆ คือเน้นความเป๋นปัจจุบันแม่ ตั้งแต่ตื่นขึ้นมา ถ้าแม่เขามีความสุขเนี่ย ในก๋านได้ฟังตุ๊เจ้า ได้ยินได้ฟัง อันนั้นมันต้องมีเหตุผลอย่างอื่นละ เพราะมันฟังแล้วมันเป๋นพิษเป๋นภัยไปอย่างอื่นเนาะ เฮาจะหลับไปเฮาก็มีด้วยความสุข ตื่นมาก็ฟังด้วยมีความสุข คือเอาตี้ก็ปอละ แล้วก็เวลาเฮาบ่าเดี่ยวนี้ เต้าตี้มานั่งผ่อในอาตมาว่า ถ้าเป๋นตะวันนี่มันบ่ายแล้ว บ่าย 3 บ่าย 4 เนาะ ตุ๊เจ้าก็บ่ายเหมือนกั๋น บ่ายเนี่ยมันจะลับดอยแล้ว แล้วเฮาจะเอาหยังน้อมาเป๋นตี้จั้งตี้เปิ้ง เพราะฉะนั้นความสุขของป้อแม่ศรัทธาญาติโยมคือก๋านอยู่กั๋นอย่างเงี้ย ถูกต้องที่สุด และมันเป๋นความงาม เป๋นของหน้าตี้โดยตรงของเฮา เพราะว่าเฮาจะว่าอยู่เสมอว่าป้อแม่เป๋นพระในบ้านของลูก ป้อแม่ตี้นุ่งขาวห่มขาวไปวัดไปวา ถือศีลกิ๋นตานน่ะ ลูกเต้าเหล่าหลานเลี้ยงดูใจ๋ใส่ เหมือนกับเขาได้ตานกับพระตี้ปฏิบัติดีปฏิบัติชอบของเขา แม่เขาไหว้ครูบาอาจ๋ารย์ตี้เคารพนับถือ ตนปฏิบัติดีปฏิบัติชอบอย่างเดียวกั๋น เพราะฉะนั้นคุณค่ามันเกิดในตั๋ว แม่บ่ต้องอู้บ่ต้องตอบหยังก็ได้ เพียงแต่ว่าได้นุ่งขาวห่มขาว มาวัดมาวา แล้วก็ได้ฟังน้ำธรรมคำสอน แม่ก็เป๋นคนตี้ดี เป๋นคนตี้น่ายกย่องนับถืออย่างยิ่งในสายต๋าของตุ๊เจ้าเนาะ โมทนาสาธุก๋านเน้อ ตี้ได้มาร่วมกั๋นวันนี้ ขอไหว้สาครูบาอาจ๋ารย์ครับผม สาธุ เอาละ เอาน้ำมาหื้อตุ๊เจ้ากำ อยากกิ๋นน้ำ ใส่น้ำ ใส่น้ำก่อน เอาน้ำเปล่านะโยมเนาะ เอาคั่นรายก๋าน เอาคนอายุนักตี้สุด เดี๋ยวถามตั้งแต่อายุ 100 ก่อน ใผอายุ 100 ยกมือขึ้น มีก่อ มี แต่ต๋ายไปแล้ว คนอายุ 100 มีก่อ แต่ต๋ายไปแล้ว เอา 99 มาบ่ได้ นอนอยู่บ้านหมดสิทธิ์ 98 97 96 95 มีสักคน 94 93 92 เอา 85 ก็ปอ 85 86 นี่ 85 86 นี่แปดหยัง 86 87 เอายกมือค้างไว้ ตั้งแต่ 85 ขึ้นไปเถิง 90 ยกค้างไว้ อี่แม่แปดหยัง 88 73 บ่เถิงเตื้อ รอแหม 10 ปี๋ อ้าว เณรเอามาเลยลูก เอาพัดลมหื้อคนเฒ่า นี่แปดเต้าใดก่อ 86 ฮะ 86 นักกว่า 86 มีก่อ 87 มีก่อ หื้อสูงสุดนี่ มีก่อ อันนี้แปดเต้าใด ฮะ แปดจะใด งวดหน้าเนี่ยแปดหยัง เหมาจะ งงไปเลย เอาพัดลมมา ใน 88 ใน 86 เอาพัดลมมานี่เนาะ ขอโยมจ้วยแข่งดีๆ โยมจ้วยยก เอาอันนี้ พัดลม อันใด 88 ฮะ อันนี้อายุเต้าใด 88 เจ้า อยู่บ้านไหนเจ้า อยู่บ้านฝางเนี่ยเจ้า ฝางเนี่ย เจ้า ฝางอำเภอหยัง อำเภอฝาง ก็ไปถามหยังเนาะ ฮะ อยู่สวนดอก สวนดอก โฮงยาสวนดอกอะ เจ้า บ้านสวนดอก บ้านสวนดอก อ๋อ อำเภอฝาง โอ้ อี่แม่จื้อหยัง แม่อุ่น วงศ์เมธาเจ้า เบามัน ถ้าดังแหมหน่อย เบาพัดลมหื้อแล้วนะ อี่แม่ฟังวิทยุเวลาใด ฟัง แม่เจ๊า แต่แม่เจ๊านะฟังเจ้า แล้วก็บ่ใค่จ๋ำ แล้วใค่ลืม บ่ใค่จ๋ำตุ๊เจ้า หลวงพ่อจู้โตนจู้องค์เนี่ย อ๋อ ลืมนั่นน่ะ ลืมไปเหีย ก็ 88 แล้ว บอกว่า โอ้ เจ้าก็จั้งหลงจั้งลืมนะเจ้า เป๋นหยัง ลืมน่ะดี ลืม เออ จ๋ำหมดนี่ยุ่งเนาะ เจ้า จ๋ำกู้อย่างนี่ยุ่ง เจ้า ลืมดีละ จึงใค่จ๋ำ เฮายังลืม กิ๋นข้าวตอนตะกี้เฮายังลืม กิ๋นข้าวกับหยังพ่อง โห มันนักลำไปบนโต๊ะหั้นน่ะ เจ้า ลำกู้อย่าง เจ้า อร็ดอร่อยทุกอย่าง เจ้า แม่กิ๋นข้าวกับหยัง ก็กิ๋นหลายอย่างแต่กี้เจ้า ก็กิ๋นไปขยมตุ๊นะกะ เอาพัดลมไป เวลาฮ้อนนึกเถิงตุ๊เน่อ นึกเถิงตุ๊นะ จะไปละตุ๊เนาะ เอา 88 86 85 นี่เนาะ 86 แม่ เอาพัดลมมาอุ๊ย สลับกั๋น เดี๋ยวหื้อละอ่อนแหมสาม เอา ต่อไปละอ่อนน้อยๆ ละอ่อนเยาวชน มาเลยลูก มาเลย อายุเต้าใดบ่ว่ากั๋น ตั้งแต่ประถม อ่ะ ประถมสามคน มัธยมสามคน มาเลย อ่ะ มายืนนี่หนู มายืนเลยลูก ไม่เป็นไร ยืน อ่ะ ประถมสามคน อ่ะ ประถมสามคน มาเลย หนูมาเลยลูก อนุบาลก็ได้ เด็กๆ เด็กๆ เออ มา อันนั้นเนาะ มาเลย โวย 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 เร็วๆ อ่ะ ละอ่อนต้องแสดงความสามารถตวย มาเลยนั่น ปะโต้ สวะไอติมเลย มาเลย บ่เอาแล้วไอติม เอาพัดลมดีกว่า มา ไอติมนะ ของต๋ายมันนึงมีหั้นนะ หนึ่ง สอง สาม สี่ ห้า เอา ว่าศีลคนละข้อ โอ้ กลับโจโล เอา ใผว่าศีล เอาข้อเดียวก็ได้ลูก ศีลห้ามีกี่ข้อ ห้าครับ เออ เป๋นได้หล่อนี่มีหก ศีลข้อหนึ่งว่าอะไร โอ้ นี่อนุบาลอยู่ก้าเนี่ย อยู่จั๊นหยังลูก อยู่จั๊นหยังครับ อนุบาล 3 ครับ อนุบาล 3 อันนี้อนุบาลหยัง ป.1 ครับ ป.1 อันนี้ ม.1 ครับ โอ้ ม.1 อันนี้เนาะ ป.3 ป.3 ม.1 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 กะ ป.1 ป.1 อ๋อ อันนี้ นี่ ป.หยังลูก ป.6 ค่ะ ป.6 ว่าศีลหื้อตุ๊ลุงข้อหนึ่งก็ได้ ศีลห้าว่าข้อใดได้พ่อง ยกมือเลย เอาพัดลมไป เอาข้อเดียวก็ปอ ข้อหนึ่งถึงข้อห้าว่าข้อเดียวปอละ ศีล เอาข้อหยัง ไม่พูดปดค่ะ ไม่พูดปด ข้อตี้หยัง เออ ข้อหยังลูก ข้อตี้ 4 ค่ะ 4 อุ๊ย ข้อหยังอุ๊ย ไม่พูดปด อุ๊ย ข้อหยัง บ่ขี้จุนี่ข้อหยัง ข้อตี้ 5 ข้อ 4 กับข้อ 5 รวมกั๋น อ๋อ ได้ กิ๋นเหล้าแล้วจะไปจุเนาะ ไปด้วยกั๋นได้เนาะ กิ๋นเหล้าอย่าไปจุ ข้อ 4 ข้อ 5 รวมกั๋น แอนหนูจะเอาหยังลูก จะเอาหยัง เอา หนูจะเอาหยัง ใจ๋เว้ยๆ น้องจะเลือก เอาอันใด เอาอันใด ยกไปเลย ยกไปเลยลูก เออ ตุ๊ลุงเอาหื้อ เดี๋ยวไปผ่อหน้าตุ๊ลุง หื้อแต๊บ่ หน้ามันเหมือนสงสัยว่า หื้อแต๊บ่หา อีกว่า เอายกไปเลย ง่ายขนาด อันนี้ ป. ม.1 ครับ ม.1 แสดงว่า ม.1 ต้องเก่งเหลือ ป.6 เนาะ แม่นบ่ ครับ ทำความดีกับความชั่ว อันไหนง่ายกว่ากั๋น ทำความดีง่ายหรือว่ายาก ยากครับ ทำความดียาก เอาไปเถอะไป ว่าเล่นบ่ได้ ทำความชั่วยากหรือว่าง่าย ง่ายครับ ง่าย ทำความชั่วง่ายหะเมาะ ปีกตะเบย ไอ้หนู รวบรวมสติ เอามือกำตี้หัวใจ๋ กำตี้หัวใจ๋ ใจ๋เต้นตุ๊บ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  พัดลมจะเป๋นของเธอ ทำความชั่วง่ายหรือว่ายาก ง่ายครับ ผมกึ๊ดยากอยู่บ่เดี๋ยวนี้ ฮะ ง่ายครับ ทำความชั่วมันไปง่ายได้จาใด เธอลองเอาบ่ากอกวาดหัวตุ๊ลุงอะ กึ๊ดยากก่อ ต๋อนเนี้ยทำความชั่ว ความชั่วยากก่อ ยากอยู่ครับ เอาบ่ากอกวาดหัวตุ๊ลุงยากก่อ ยากครับ เธอลองกราบหลวงพ่อ กราบลง กราบหนึ่ง กราบสอง กราบสาม ทำความดีง่ายไหม ง่ายอยู่ครับ เอาบ่ากอกวาดหัวตุ๊ลุงยากก่อ ยากครับ แม่มันว่าวาดหัวตุ๊ลุงง่าย เธอจะเอาหยัง เลือกเอา เอาขนมกะ เพราะว่าจะเอาพัดลม ตบมือหื้อนี่หน่อย สละหื้อน้อง ในฐานะตี้บ่เลือกพัดลม ต่อไป เอารวมกั๋นเลยเนาะ นั่งลงลูก นั่งลง นั่งรวมกั๋น ไหว้พระ นั่ง นั่ง ฮู้จักนั่งสุมกั๋นก่อ นั่งสุมหัวกั๋นนี่ เอามา มา มาเพ่ คนมาหนู คนมาใก้ๆ เอาไหว้พระพร้อมกั๋นนะ อันนี้ใผจะเป๋นต้นเสียง ยกมือขึ้น อันนี้โตกว่าเพื่อน เป๋นต้นเสียง อะระหังสัมมาสวากขาโต สุปฏิปันโน หื้อว่าดังๆ ไปเถิงวัดตุ๊ลุงปู๊นดอยหล่อ กำเดียวเปิ้นถ่ายทอดวิทยุดังไปเถิงปู๊นอะ เถิงเจียงใหม่ เถิงปู๊นเดียวเนี่ย เถิงในเมืองปู๊นนะ ดังทั่วเลย เอาไมค์ใก้ๆ ปาก หนูชื่ออะไร หนูชื่อพลอยดวงแก้วค่ะ อยู่บ้านไหน อยู่บ้านไหนลูก บ้านหยัง เวียงสุโธ อ๋อ เอาไหว้พระพร้อมกั๋น อันนี้ต้นเสียงแม่ญิงไง ป้อจาย นี่จื้อหยังครับ ตอนครับ จื้อตอน อ๋อ ไหว้พระได้ก่อ อะระหังสัมมา หนึ่ง สอง สาม ดังๆ เลยลูก อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ อ้าว กราบ ว่าดังๆ ว่าดังๆ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ครับ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ครับ โอ้ สาธุ สาธุ เอาละ ตบมือตวย ตบมือหื้อตั๋วเก่าตวย เอามายืนขึ้น เลือกเอา จะเอาอะไร เพราะมันมีเท่านี้แหละ ใครจะเอาอะไร เลือกเอา ปี้เป๋นต้นเสียง เอาหื้อปี้ก่อ ปี้เป๋นคนกำไมค์ เอาหื้อปี้หั้นเนาะ เอาหื้อก่อลูก ก็ว่าหนูอยากได้ หนูจะเอาหยัง เอาหยังลูก หนูจะเอาอันนี้ สมานฉันท์กันเองนะจ๊ะ หนูจะเอาหยังลูก จี๊เอาเลย หนูจะเอาหยัง สองคนนี้เอาเหมือนกั๋น ตี้โป้ง หนึ่ง สอง ปุ้ม โอ้ เสมอกั๋น เอาได้ตึงกู้ เอาเณรเอามาอัน ไม่เสียใจเนาะ เณรเอามาอันลูก คือเหมือนกั๋นนะ สองคนนี่เอานั้นไป เอาเลือกเอาเลยลูก เอาไปคนสองถุงเลย ลูกผู้ชายอะ เอาไปคนสองถุงเลย เสียสละ เสียสละแต๊ ลูกผู้ชาย ติ้วกำสอง เอา ตบมือหล่อหน่อยแม่ เด็กวันนี้คือผู้ใหญ่ในวันข้างหน้า อีก 30 ปีเขาจะจำวันนี้เนาะ เณรเอาพัดลมมาเครื่องลูก พัดลม พัดลมตี้เป๋นกล่องอะ เออ นั่นๆๆ เอ็นดูเขาเนาะ มันได้เหมือนกั๋นละอ่อน เหมือนกั๋นก่อ ฮะ ตี้เณรเอามาเหมือนก่อ หนูจะเอาอันใด สีส้ม ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการศึกษาธรรมนำสุข ดำเนินรายการโดยพันเอกตนัท เดชะ วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ด้วยร่มเงาไม้ ได้ร่วมศรัทธา สมเป็นศาลาแหล่งพักพึ่งใจ เห็นพระประธานเหนือแท่นธำรง